รรค์ แบตเตอรี่เครื่องดีอยู่พร้อมสู้งาน เชิญเถอะท่านสั่งสมบุญเป็นทุนรอน ขอเจริญพรศรัทธาญาติโยมนักศีลนักบุญ ผู้ใจ๋บุญกุศลทุกท่าน ทางวัดทุ่งบ่าแก่ได้มีการจัดงานอบรมสมโภชในงานสรงน้ำองค์พระธาตุเจดีย์สิริปากเกร็ดคำ และการฉลองตั้งวัด 142 ปี๋ ในวันตี้ 3 เถิงวันตี้ 5 เดือนกรกฎาคม พุทธศักราช 2567 ในงานนี้ขอเจิญศรัทธาญาติโยม นักศีลนักบุญ โยมป้อโยมแม่ ญาติธรรมทุกคนได้ร่วมเป๋นเจ้าภาพสังฆทาน ยอดไตรยทาน โรงทานและน้ำดื่ม ตลอดจ๋นเถิงถวายภัตตาหารเพลพระสงฆ์องค์พระเจ้าในวันตี้ 5 เดือนกรกฎาคมนี้ ขออนุโมทนาบุญมา ณ โอกาสนี้ ทำบุญน้อยหื้อได้บุญนัก ทำบุญนักๆ หื้อได้บุญหลายๆ อายุ วัณโณ สุขัง พลัง ธูปเทียนทองสองมือ ถือไว้ตั้งใจวันทา ธูปเทียนทองสองมือ ถือไว้ตั้งใจวันทา น้อมเคารพบูชาพระศาสดาของชาวพุทธ น้อมเคารพบูชา บุญคือค่าของความดีของชีวิต บุญคือความน้อมจิตไปในกุศล บุญคือความหลั่งไหลจากใจตน บุญคือผลกรรมดีเคยมีมา บุญคือแหล่งสร้างหวังกำลังจิต บุญคือมิตรคู่คบสู่ภพหน้า บุญคือแหล่งรวมสุขทุกเวลา บุญคือตราประทับใจกำไรตน บุญคือความจริงที่ไม่มีสูญ ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตาอภิวาท น้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม อันเป็นสุปฏิปันโน ด้วยเศียรเกล้าของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการสงฆ์สมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูป ทุกตน ทุกองค์ มา ณ โอกาสนี้ด้วยความเคารพ และขอเจริญสุขสวัสดีมายังป้อหม่อน แม่หม่อน ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอา โยมป้อโยมแม่ ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดตามรับฟังธรรมะยามดึกทางสถานีวิทยุเพื่อการศึกษา พระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยก๋านส่งลิงก์สัญญาณ ณ วัดทุ่งป่าเกร็ด ไปตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ไป ณ สถานที่ตั้งสถานีวิทยุ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความเมตตาธรรม ผู้เปี่ยมล้นไปด้วยความเมตตา ท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ เจ้าอาวาสวัดฝายหิน มา ณ โอกาสนี้ โดยความเคารพ อาตมาภาพพระครูไพศาลสุตตกร เจ้าอาวาสวัดทุ่งป่าเกร็ด ออกในนามคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ในก๋านเผยแผ่ อันมีท่านพระครูพิพัฒน์ศิรสังวร รองเจ้าคณะอำเภอสันทราย ฝ่ายเผยแผ่ วันนี้ก็มาอยู่กับกั๋น โยมป้อโยมแม่ ท่านผู้ฟัง ทุกคืนวันพุธนั้น จะมีก๋านเตสน์ธรรม ปริวรรตล้านนาของเฮา ตลอดจ๋นเถิงได้เสริมแต่งขึ้นมาใหม่ในก๋าน ท้ายสุดนั้นก็คือมีก๋านสวดกรรมฐาน หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น โดยมีป้อหนานสายัณห์ สมทอง ก็ได้เป๋นในก๋านผู้นำ นำไหว้พระฮับศีล หลับแล้วก้า ป้อหนาน มาแล้วเนาะ ขอกราบแตบไต้ไหว้สาเมตตาบารมีธรรมท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงครับ กราบไหว้สาครับ เจ้า ท่านเจ้า ไหว้พระฮับศีลก่อนนะ ไหว้พระอาราธนาธรรมเนาะท่านเจ้า เจ้า แล้วก็ป้อหนานก็เดี๋ยวนำสวดกรรมฐานกำเนาะ ท่านพระคุณเจ้า กรรมฐานนี้ท่านพระคุณเจ้าจะมีเวลาหื้อเก้ากระผมประมาณกี่นาทีครับท่านเจ้า โอ้ ให้ประมาณ ถ้าเตสน์ธรรม โอ้ ธรรมวันนี้ยาวเฮ้ย ธรรมโลกาวุฒิของป้อหนาน โอ้ โลกาวุฒินี่ยาวท่านพระคุณเจ้า ก็ลองผ่อเวลาแล้วป้อหนาน ครับ ไหว้สาเจ้า ถ้ามันมีเวลานักก็ได้โยงขันธ์ห้ากดถาก แล้วก็ เจ้า ลวดวันตา ถ้าบ่มีก็จะเอาเฉพาะสูตรกรรมฐานเนาะท่านเจ้าครับ เจ้า เจ้า ผ่อเวลาจะกระชับเนื้อหาใจ๋ความลงมาหน่อยก็ได้เนาะ ครับ ไหว้สาครับ เจ้า ลำดับต่อไปขอศรัทธาพุทธศาสนิกชน ผู้มีจิตใจ๋ใฝ่ในธรรม ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม หื้อเป๋นบุญเป๋นกุศลกับต๋นกับตั๋ว หื้อมีสติปัญญา ลำดับนี้ก็ขอได้ตั้งอกตั้งใจ๋ไหว้พระนบธรรมโดยพร้อมกั๋นนะครับ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะ คะวะโต ปุพพาคณมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับต่อไป ขอทุกท่านตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาอันเป๋นมรดกพื้นเมืองนะครับ เป๋นธรรมวัตร นะรา นะรินโท ปะเวโรทาเปโต มุนิราสะ ธัมมัง ธัมมะมุตตะมัง ธัมมะเตสิตัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ ก็เดี๋ยวก็มาปะกั๋นใหม่เนาะ ป้อหนานเนาะ ครับ กราบไหว้สาครับ ธรรมโลกาวุฒินี้เป๋นธรรมพื้นเมืองเหนือ แต่งโดยตังต้านบุญคิด วัชรศาสตร์ ซึ่งเป๋นพระมหาเนาะ แล้วในธรรมนี้เปิ้นชอบเอาเตสน์ในก๋านทำอันเป๋นมงคล ขึ้นวันใหม่ เปิดร้าน และสืบชะต๋าเพื่อความเจริญในชีวิตเนาะ ตั้งอกตั้งใจ๋ฟังเน่อ โยมป้อโยมแม่ ว่าเนื้อหามันมีอย่างใด ทำไมถึงเป๋นธรรมมงคล โลกาวุฒิ แปลว่าโลกเจริญเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ ติโลกัสสะมิง สัพพะสัตตานัง หิตัง กะโร สังสาระปัตตานัง สิโน อะหัง วันทามิ สัพพัตตา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นประเสริฐ ติโลกัสสะมิง กว่าโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นประโยชน์นะ สัพพะสัตตานัง กะสัตตาโลกตังมวล สังสาระปัตตานัง สิโน อันติดอยู่ในสงสาร มาว่าเป๋นดั่งเจื้อกมัดไว้ บ่สู่ได้เถิงนิพพาน แก่สัตตาโลกตังมวล เต้ามีสัพพัญญูเจ้า หากได้ม้างเสียยังเจื้อกมัดไว้นั้น อะหัง อันว่าข้าก็ไหว้ยังพระพุทธเจ้าต๋นนั้น ศิรสา โดยหัวแห่งข้า สัพพัตตา ในกาละทุกเมื่อแล เย จะนา อันว่าคนตังหลายฝูงใดก็ดี แม้นว่าสมณพราหมณ์ต๋นใดก็ดี ได้เอาพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ นี้ ส่วนอันว่าคฤหัสถ์นักบวชฝูงนั้นก็หากจะได้ป๊นจากตุ๊กข์และโต้ษตังหลาย ในปัจจุบันนะและอนาคตะ อันจะมาไปหน้าจะแล ธัมโม มหาโกรัตนาติ โลเก สังสะรันโต ปิตาระยิ สะระตะนัง วะระธัมโม อันว่าพระสัทธรรมเจ้าอันได้ 84,000 ขันธ์ สวากขาโต อันว่าพระพุทธเจ้าเตสนาดีนัก มหารัตโน หากเป๋นแก้วดวงยิ่งดวงประเสริฐ อาจนำเอาสัตว์โลกตังหลาย หื้อป๊นฝั่งสมุทร ฝั่งน้ำมหาสมุทรสาครกำนา คือว่านิพพานเจ้า อันบ่ฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์และนักบวชมีเต้า พญาเสนาอามาตย์เป๋นประธาน แม้นว่าเศรษฐีป้อก๊าก็ดี มีใจ๋ศรัทธาเอาพระสัทธรรมเจ้าเป๋นตี้เปิ้ง โดยบทว่า มหาโกรัตโน ติ โลเก สังสะรันโต วิวะระยัง สัพพะสัตตานะวา อัปปะมัตตัง ปะนะมามิ ธัมมัง อะหัง อันว่าข้า วันทามิ ศิรสา สัพพะตา ดังนี้ไป ใจ้ใจ้ ก็จักป๊นจากกังวลอันตราย ตั้งแต่ปัจจุบันนะอันนี้ และอนาคตะอันจะมาไปหน้า ตราบต่อเต้าเถิงนิพพานเจ้า บ่อย่าจะแล สังโฆ วิสุทโธ วรทักขิณโย สันตินทริโย สัพพะมะระปะหิโน กุเณหิ เนกิหิ สะเมธิปันโต อนาสะโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้าต๋นบริสุทธิ์โดยศีลสมาธิ อันเป๋นสวากาแห่งพระพุทธเจ้า อันมีอินทรีย์หากระงับแล้วโดยดี หื้อหันภาระต่อหน้า อันหื้อเป๋นบุญเป๋นกุณเปื้อสมฤทธิ อายุมั่นยืนยาว ประกอบไปโดยข้าวของเงินคำ จ๊างม้าข้าคนมนทีไฟฟ้า เหลือเก้าเต้าพญาเสนาอามาตย์ในจุมปูนี้ ตราบต่อเต้าเถิงนิพพานแล อะหัง อันว่าข้า นะมามิ ก็ไหว้ สังฆัง ยังพระสังฆเจ้าเป๋นตี้เปิ้ง หาสงสัยบ่ได้ ศิรสา โดยหัวแห่งข้า โย จา พุทธัญจา ธัมมัญจา สังฆัญจา สรณัง คันโต อะหัง อันว่าข้าก็ถือเอายังพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้าเป๋นตี้เปิ้งแก่ข้า ติระตะนัง ยังแก้วตังสามฝูงนี้ จุ่งหื้อผู้ข้าตังหลายป่อยป๊นจากตุ๊กข์และภัยยากังวลอันตรายต่างๆ เต๊อะ ส่วนตุ๊กข์ร้ายเคียดใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่อุปาสิกาตังหลาย ตั้งแต่ปัจจุบันนะภวชาติหั้นนี้ ตราบต่อเต้ารอดนิรพันธ์แต๊เต๊อะ อิตังโลกัง อันว่าโลกอันนี้ มุญจิสสามิ จุ่งป่อยป๊นยังสัพพะตุ๊กข์ตังมวล แห่งข้าแต่เต๊อะ ปะรัง ไปหน้าแต่นั้น จุ่งหื้อป๊นจากกรรมเวรด้วยดี จุ่งหื้อมีญาติกาวงศาอันมากนัก จุ่งหื้อประกอบด้วยมิตรสหาย มีเหย้าเรือนอันกว้างขวาง หื้อประกอบไปด้วยข้าวของเงินคำอันมากนักเต๊อะ ตัสมา เหตุดังอั้น อะหัง อันว่าข้า วันทามิ ก็ไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาละทุกเมื่อแล ยะถา อันนั้นแล มีสันใด อะหัง อันว่าข้าก็ขอเอายังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย เป๋นตี้จั้งตี้เปิ้ง ตั้งแต่ภวชาตินี้ ตราบต่อเต้ารอดมหานิรพันธ์เจ้าแล ตะโต ถัดแต่นั้นเล่า จุ่งหื้อตั้งยังจีวิตจิตใจ๋ โดยอันข้าร่ำเปิงคือใจ๋เถิง ยังพระเจ้า พระธรรม พระสังฆเจ้าตังหลายฝูงนี้ แม่นดังฤๅ ก็จุ่งหื้อประกอบไปโดยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นแล มีสันใด ส่วนอันว่าสัตว์โลกตังหลาย คือว่าหญิงจายตังมวล อันตวนเตียวไปมาในวัฏสงสารอยู่ใจ๋ใจ๋ จุ่งหื้อมีจีวิตใจ๋ยืนยาวทุกจาติ อย่าขาด อย่าได้ประมาทในธรรมตังมวล จุ่งมีเต๊อะ ยะถา อันนั้นแล มีสันใด หิ โดยมีแต๊แล สิรสัง โดยหัวแห่งข้าอย่าได้เจ็บได้ปวดสักเตื้อสักตี้ จุ่งหื้อได้อยู่ดี อย่าได้เป๋นพยาธิสักตี้ จุ่งจักหื้อได้ป๊นจากพยาธิอันนี้ในหัวนั้นเต๊อะ หัตถปาทา แม่นว่าตี๋นและมือ จุ่งหื้อได้ตั้งอยู่ด้วยดี อย่าได้มียังพยาธิสัพพวชาติ ตั้งแต่จาตินี้ตราบต่อเต้าจาติไปหน้า จุ่งหื้อตรัสฮู้ยังธรรม 84,000 ขันธ์ อันพระพุทธเจ้าหากเตสนานั้นแล เยนะลา อันว่าคนตังหลายฝูงใด และได้ฟังธรรมกำสอนแห่งพระตถาคตะ อันจื้อว่าโลกวุตถิ ยิ่งดวงประเสริฐนี้ ก็หากจะสมเร็จดีโดยเข้าของเงินคำ แก้วแหวนแสงสิ่ง จ้างม้าข้าคนอันมากนักจะแล เตจะนา อันว่าคนตังหลายฝูงใด ก็จะประกอบไปโดยอริยฐานะตังเจ็ดประก๋าน คือว่า สัทธาทานัง สิริทานัง หิริทานัง โอตตัปปะทานัง สุตะทานัง จาคะทานัง ปัญญาทานัง เอ เอตะทะ เอตัง ทะนัง อันว่าข้าวของฝูงนี้แล มีแก่ปุคคละผู้ใด ก็ให้จ๋ำเริญแก่ผู้นั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าหญิงจายก็ดี อัฏฐาริโตติ ก็บ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋สักภวชาติ อันว่าปุคคละผู้ใดก็จะประกอบไปด้วยข้าวของอันมากนักก็จะมีแล โย ปุคคโล อันว่าปุคคละผู้ใดได้ฟังธรรมโลกวุตถินี้ ก็บ่ห่อนจะว่ามีอายุอันสั้นอันหมิ่นสักภวชาติ อันว่าคนตังหลายฝูงนั้น กันว่าเกิดมาในปรโลกไปหน้า ก็ตั้งอยู่ด้วยสุขสวัสดีตุ๊กเมื่อแล ประก๋านนึ่ง ตั้งแต่นั้นไปไปหน้า เฮาก็จะได้เอาต๋นไปสู่นิพพาน อันเป๋นสุขยิ่งกว่าสุขตังมวลนั้นแล โย ปุคคโล อันว่าปุคคละหญิงจายคฤหัสถ์นักบวชก็ดี มีใจ๋ใสศรัทธาได้แต้มเขียนธรรมดวงนี้ โดยอันเจื้อใสแต๊ดังอั้น อันว่าคนตังหลายฝูงนั้น แม้นได้ไปเกิดจั๊นฟ้าไปบนก็จะยิ่งกว่าเตวบุตรเตวดาตังหลาย มักว่าอันประกอบไปโดยสรีสัมปัตติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์พญาพรหมก็มีแล กันว่าต๋ายจากเตวโลกลงมาเกิดในเมืองคน ก็จะประกอบไปโดยสุขตุ๊กเมื่อแล หิ โดยมีแต๊แล ก็จะได้เถิงสุขอันผายิ่งประเสริฐกว่าเต้าพญาตังหลายอันมากนักในจุมปูนี้บ่อย่าจะแลนา โย นโร อันว่าคนฝูงใดได้ถือเอายังโลกวุตถิดวงนี้เป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง ดังนี้ ตุ๊กค่ำเจ๊าเอาเป๋นกรรมฐานดังอั้น อันว่าคนตังหลายฝูงนั้น หาทิระ อาทะริโต ตะสี ก็บ่จักเป๋นข้าสักตี้แล ก็ตะว่าจะได้เป๋นแก่ต้านตุ๊กภวชาติ วัตตะ ก็โดยมีแต๊แล จะเป๋นดังฤๅแล ประกอบไปโดยสัพพนรังสีหกประก๋าน อาจจะหื้อต้านจมจื้นยินดีแก่เฮานั้นจา ขออาราธนาพระพุทธเจ้าเตสนาสำแดงยังธรรมเตสนา หื้อแจ้งแก่ผู้ข้าตังหลายแต๊เต๊อะ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า อาหะ ก็กล่าวคาถาว่า ยะถิตัง สุขัง โลเก ปัจจักขัง เม ภะวิสสันติ สัพเพ เตนะ กุสะเลนะ มะยัง สะวัมหาเส ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ยะถิตัง มักว่ายัง อิตัง ปุคคะโล อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้ และโลกไปหน้า จึงขอด้วยกำว่าปัจจักขัง ก็จะปง ลงยังต๋นและใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพาน อันจะป๊นจากสงสารตังมวล กล่าวคือภัยยะในอบายตังสี่ และภัยยะอันมีในโลกนี้ก็ดี คือว่าพญาและโจรตังหลาย มีเต๊าพญาเสนาอามาตย์เป๋นต้น คือว่ามาคุบจิงเอาของเงินคำ จ๊างม้า ฆ่าคนก็ดี ก็หากจะเป๋นโจรจ๋ำพวกนึ่ง คือว่าโจรแต่ผีก๊าผีเผือ อันก๋ำจัดยังจีวิตนั้นแล จ๋ำพวกนึ่ง คือว่าโจรแต่ไฟไหม้หอเฮือน หื้อฉิบหายนั้นแล จ๋ำพวกนึ่งโจรแต่ลักและตอ อันไปถูกต้องนั้นแล จ๋ำพวกนึ่งโจรแต่เสี้ยนหนามอันปักตี๋นปักมือใค่ หื้อปองหื้อลำบากนั้นแล จ๋ำพวกนึ่งโจรแต่นักขัตฤกษ์ไปบนอันมาข่มคงจะต๋านั้นแล จ๋ำพวกนึ่งโจรแต่เจ้าจานบทอันจะมาฆ่าหื้อต๋ายนั้นแล จ๋ำพวกนึ่งโจรแต่คนอันมากนักกระทำธรรมบ่ใจ้ธรรมกำสอนพระพุทธเจ้า มาว่ากระทำกองอันผิด และมาสอนหื้อตกอเวจีนรกนั้นแล จ๋ำพวกนึ่งโจรบ่ใจ้ปุริสาผู้ดีงามมากนัก มักว่าอวดอ้างยอต๋นว่าฮู้ว่าหลวกนั้นแล ตี้แต๊หากบ่ฮู้หยังสักอย่าง เป๋นดังอัญชทิฏฐิตังหลายนั้นแล บ่เต้าแต่นั้นสิ่งเดียว คือว่าโจรแต่จ๊าง ม้าหลาย งัวควายหลาย หมูหมาไก่หลายก็ดี โจรแต่งูจะเข็บแมงป่องต่อแตนตังหลาย ก็หากเป๋นโจรเสี้ยงแล ปุคคโล อันว่าปุคคละผู้ใดใค่ป๊นยังโจรตังหลายฝูงกล่าวมานี้ หื้อได้จ๋ำเริญสั่งสวดทิยายยาด้วยพระคาถาดังนี้ สัตตรัตนาสัมปันโน สมิทธินามะเจจนา ดังนี้ไปใจ๋ๆ เต๊อะ ก็หากจะได้อยู่ โดยอายุมั่นยืนยาวในภวชาตินี้และภวชาติหน้า ตราบต่อตลอดนิรปานบ่อย่าจารณา ประก๋านนึ่ง ปุคคละผู้ใดใค่ป๊นจากตุ๊กข์ หื้อได้เถิงสุขในชาตินี้และชาติหน้า หื้อหมั่นจ๋ำเริญคาถาอันนี้ว่า ยะติตังสุขะโต สุขังโลเก ปัจจคัง เม ภวิสสติ ยาจะมิ สักกะเตหิ อา เมหัง ทิฏฐะวะรัง ดังนี้ไปใจ๋ๆ อย่าหื้อได้หลงลืมเต๊อะ ก็หากจะได้ป๊นจากโจรร้ายตังมวลฝูงนั้นจะแล สา สัจเจ ปุญญาขยัง ตัสสะ ตุมหัง ปุญญัง ไมหัง หิ โดยว่า สัพเพ เตนะ กุสะเลนะ ตัสสะ ธัมหิ สังเสนัง นี้แม่นว่าปุคคละผู้ใด มีบุญสมภารหากได้หอบยับมาแต่ก่อน ก็บ่หอนว่าจะได้ต้องโศกตุ๊กข์เศร้าภวชาติ ก็เต้าจะประกอบไปโดยข้าวของเงินคำ จ๊างม้าฆ่าคนอันมากนักอยู่ จูตั้ง ได้กิ๋นได้กระทำบุญไปใจ๊ใจ๊ หากได้รักษาในกาละบัดนี้ จงหื้อเป๋นอุปนิสัยก้ำจูยังสู่ต้านตังหลาย ในจาตินี้และจาติหน้า ตราบต่อจาติมหานิรปาน ถ้าเตสนาธรรมานี้ก็ปอสมควรแก่เวลา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะห้องเหตุยังธรรมโลกวุตถีสูตร อันมาในทิพพมนต์ ก็บังคมสมเร็จเสด็จ เอาละ ก็ปอสมควรแก่เวลา ปันเวลาหื้อปะหนาเนาะ ศรัทธาญาติโยม โยมป้อโยมแม่ตี้ฮับฟังตางเฟซบุ๊ก บัดนี้มีคุณโยมจันจรัตน์ ป้อหนานอินโสม แม่ประไกร เพิกมูลเจริญ ป้อหนานกำพล ดวงดี ตางโทรศัพท์ก็มีตางแม่อ้อย แม่อรพิน อมรมนตรี ตี้ได้ฮับฟังอยู่ ต่อไปก็จะเป๋นก๋านฟังป้อหนานได้ยอยงขันธ์ห้าและสวดกรรมฐานต๋ามสมควรเด้อป้อหนานเด้อ เต้าตี้ทำได้ เอาละ ออกมาแล้วเนาะ เอาป้อหนาน ไหว้สาครับ ป้อหนานจะทำอะหยังก่อน เอาเด้อ เหลือประมาณกี่นาทีท่านพระคุณเจ้า จะได้เนี่ย 25 อ๋อ ป้อหนาน 25 ท่านจะสรุป ท่านเจ้าจะสรุปอะหยังตังต๊ายมันอยู่ก่อครับ ท่านเจ้า บ่สรุป บ่สรุปเนาะ ครับ ไหว้สาเจ้า เดี๋ยวก็หื้อป้อหนานลวดปิดรายก๋านตวยเด้อ ครับ ไหว้สาครับ เจ้า น่า ท่านศรัทธาพุทธศาสนิกชนทุกท่านนะครับ ในเมื่อค่ำยามคืนนี้ เกล้ากับผมจะขอทุกท่านได้เข้าสู่ในก๋านสวดกรรมฐาน ก็จะได้ใจ๊เวลา 25 นาทีโดยประมาณนะครับ ก่อนอื่นก็จะขอยงขันธ์ห้าโกฏฐากก่อน แต่ว่าถ้าเฮาสูตรตี้บ้านบ่ยงก็ได้นะครับ ถ้านอนวัดนอนวา เปิ้นก็จะยงขันธ์ห้าเป๋นเบื้องต้น แล้วก็สูตรกรรมฐาน แล้วก็วันทาหลวง วันทาลาพระเจ้านะครับ โย สันนิสินโน วะระโพธิมูเล มาลัง สะเสนัง มะหันติง วิจโย สัมโพธิมากัญจิง อนันตัญญาโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ โอกาสะ ข้าแด่พระแก้วเจ้าห้าโกฏฐาก ในวันนี้ก็มาเป๋นวันดี ดีอันวิเศษ มูลศรัทธา ผู้ข้าตังหลายจักได้ขอสมาทาน และขมาปู๋จายังพระเจ้าแก้วตังห้าโกฏฐาก อันจักได้เกิดยังพระกรรมฐานเจ้า จึงได้ปากั๋นตกแต่งดาหางยังบุพามาลา ดวงดอกตังข้าวตอกดอกไม้ และลำเตียนมาจ๋ำเนียนไว้เหนือขัน ปันเป๋นหันปัญจมหาโกฏฐาก ปฐมวิภาคเบื้องต้นเก๊า ผู้ข้าขอขมาและปู๋จายัง พระพุทธเจ้า ต๋นเป๋นบรมเก๊าแห่งผู้นั้น สัตวโลกลาข้ามวัฏสงสาร เถิงยังพระนิพพานเวียงแก้ว ทุติยวัน โกฏาวิภาคอันถ้วนสอง ผู้ข้าขอย่ออัญจุลีไก่เก๊า ขอปู๋จาและขอขมา ยังพระสัทธรรมเจ้าอันหอมหื่น เตสนาได้ 84,000 พระธรรมขันธ์ กัปปวะ นวโลกุตตรธรรมเจ้าแก้วเก้าประก๋าน แล้วผู้ข้ามีใจ๋กี้งามผ่องแผ้ว ขอปู๋จาและขมายัง ตติยาโกฏาวิภาคอันถ้วนสาม ก็ขอขมาปู๋จายัง พระสังฆเจ้าแลแต่เก๊าอริยสังฆา อันมีพระอัญญาโกณฑัญญะเป๋นเก๊า สืบมาเถิงยังสมติสงฆ์ในปัจจุบันกาล ตี้ได้สอนสั่งหื้อมูลศรัทธาผู้ข้าได้กวาดฮู้ยังธรรมกำสอนขององค์พระบวรศาสดาเจ้า ส่วนจตุปาจตุโกฏาวิภาคอันถ้วนสี่ ก็มีใจ๋กี้เบิกบาน ขอขมาและปู๋จายังกรรมฐานเจ้าวิปัสสนาดวงบาน อันมีสมถกรรมฐานและวิปัสสนากรรมฐานอันประเสริฐดุจดัง สะเปาเล่มกว้างนำผู้ข้าข้ามโอฆะสงสาร หื้อได้เถิงยังพระนิพพานเวียงแก้ว ส่วนปัญจมาโกฏาวิภาคอันถ้วนห้า ผู้ข้าขอขมาและปู๋จายังครูบาและอาจ๋ารย์ ป้อแม่ปิต๋าและมารดา ตี้ได้สอนสั่งหื้อผู้ข้าได้กวาดฮู้ยังพยัญชนะและอักขระ ขอขมาและปู๋จาคุณต้านเจ้า ในวันนี้ผู้ข้าจักได้สูตรกรรมฐาน อันจักได้เป๋นญาณเล่มกว้าง หื้อเกิดปัญญาญาณแก่กล้า ผู้ข้าขอปรารถนา อธิษฐานขอวิปัสสนาญาณอันประเสริฐ จุ่งได้มาบังเกิดในจิตใจ๋แห่งศรัทธาผู้ข้าตังหลาย หื้อได้ดวงต๋าหันธรรมแล้ว นำผู้ข้าข้ามวัฏสงสาร เถิงพระนิพพานเวียงแก้ว ขอได้สมดังแล้วดังเจตนา ขออย่าได้ขาดได้กาไป จุเยื่องจุประก๋านนั้น จุ่งจักมีเปียงแต่ดีหลี กายะตวาเร วจีตวาเร มโนตวาเร สันติจา ปะมาตะโตสัง อาสันติจา ปะมาตะโตสัง อตีตะโตสัง ปัจจุปันนาโตสัง สัพพังโตสัง ขมันตุโน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุท ธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาทัง กัมมัฏฐานะทายะกาจาริโย เม นาโถ อะหัง ภันเต พุทธานุสติกัมมัฏฐานัง เทธา ภันเต อะหัง ภันเต ปีติอุปาจารสมาธิยาจามิ อิติปิโส พุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมาสารถิ สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิโก วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสสะมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง นะหารู อัตถิ อัตถิ มิจฉัง วัตตัง อะทะยัง ยะขานัง กิโลมากัง ปิหาสัง ปัปผาสัง อันตัง อันตะ คุณัง อุทาริยัง กะลิสัง ปิตตัง เสมหะ ปุพโพ โลหิตัง เสโท เมโท อัสสุ วะสา เขโล สิงคานิกา ละสิกา มุตตัง มัททะเก มัททะลุงคันติ ทวะติงสา กาลัง อะยัง อัตตะภาโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุนัพภาโวติ อะจิรัง วะตายัง กาโย ปะทะวี อะปิ เปสะติ จุฑโธ อะเปตะวิญญาโณ นิรัจฉัง วะ กะลิงคะลัง ปะฐะวีธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันธา ปัญจขันธา อัจจตา ปะหิฏฐา สังขารา อนิจจา ทุกขัง อนัตตา วิปาริณามะธัมมา อนิจจา วะตะ สังขารา อุปาทวายะธัมมิโน อุปาจิตวา นิรุชฌันติ เตสัง วุปัสสโม สุโข นามะรูปัง อนิจจัง ขะยะเตนะ นิจจัง วะตะ นิพพานัง นามะรูปัง ทุกขัง ขะยะเตนะ สุขัง วะตะ นิพพานัง นามะรูปัง อนัตตา อาสาระกัตเถนะ สารัง วะตะ นิพพานัง นามะรูปัง อนิจจัง นามะรูปัง ทุกขัง นามะรูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง นิพพานัง ปะระมัง สุขัง ต่อไปจะได้นั่งสมาธิภาวนา เพื่อหื้อเกิดปัญญา เป็นพุทธานุสติครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ โอกาสะ ข้าแต่พระเจ้าแก้วห้าจ๋ำปวก บัดนี้ศรัทธาข้าพเจ้าตังหลาย จักได้ขอนั่งเจริญสมาธิภาวนา ยังพุทธานุสติ พระกรรมฐานเจ้า ขอพุทธานุสติ พระกรรมฐานเจ้า ดวงผาเสริฐ จงได้มาบังเกิดในจิตใจ๋แห่งศรัทธาข้าพเจ้าตังหลาย ในกาละบัดนี้เทอญ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปมโนพุทโธ อัปปมโนธัมโม อัปปมโนสังโฆ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ กัมมัฏฐานังเมนาถัง กัมมัฏฐานะทายกะ จริโย เมนาโถ อะหัง ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ อิมัง ภาวนากัมมัง อธิฏฐามิ อิมัง ภาวนากัมมัง อธิฏฐามิ อิมัง ภาวนากัมมัง อธิฏฐามิ จากนั้นขอพ่อแม่ศรัทธานักศีลนักบุญได้นั่งอยู่ในอาการสงบ ทำตั๋วหื้อตรง ดำรงจิตใจ๋หื้อเตี้ยงมั่น ได้ภาวนาไปใจ้ๆ ภาวนาต๋ามแนวทางตี้ท่านตังหลายได้เฮียนฮู้จากครูบาอาจ๋ารย์ อาจจะเป๋นก๋านกำหนดลมหายใจ๋เข้าออก พุทโธ พุทโธ หรือ สัมมาอะระหัง สัมมาอะระหัง หรือยุบหนอ พองหนอ เปื้อหื้อจิตใจ๋ตั้งมั่น ต๋ามกาลเวลาอันสมควรตี้จะพึงกระทำได้ เมื่อได้นั่งภาวนาเสร็จเรียบร้อย ก็ได้กล่าวกำลายังพระกรรมฐานว่าดังต่อไปนี้ สาธุโอกาสะ ข้าแต่พระเจ้าแก้วห้าจ๋ำปวก บัดนี้ศรัทธาข้าพเจ้าตังหลาย ได้นั่งเจริญสมาธิภาวนา ยังพุทธานุสติ พระกรรมฐานเจ้า ได้มาเพียงเท่านี้ บัดนี้ศรัทธาข้าพเจ้าตังหลาย ขอยอยกไว้ เหนือกระหม่อมจอมขวัญ แห่งศรัทธาข้าพเจ้าตังหลาย ในกาลบัดนี้เทอญ อิมัง ภาวนากรรมัง ปัจจุทรามิ อิมัง ภาวนากรรมัง ปัจจุทรามิ อิมัง ภาวนากรรมัง ปัจจุทรามิ เมื่อกล่าวกำลาพระกรรมฐานแล้ว ตั้งใจ๋หยาดน้ำหมายตาน เป๋นก๋านแผ่หน้าบุญกุศล เปื้อหื้อเกิดเมตต๋า แก่สรรพสัตว์ตังหลาย เจ้ากรรมนายเวร เตวบุตรเตวดา ฮักษาต๋นตั๋วในกมลสันดาน ฮักษาบ้านจองหอเฮือนกามเขต ตลอดจ๋นเถิงผู้มีอุปการะคุณกู้ผู้คน หื้อได้มาปัตตาโมทนายังบุญกุศล ตี้ข้าพเจ้าตังหลายได้กระทำในกาลบัดนี้ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีลากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง ภา วนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสสมิง ฐาเน อธิคตา ทีฆายุกา สัตตา โหตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหตุ ทุกขัสสะ มุญจันตุ สัพเพ ญาตกา สุขิตา โหตุ ทุกขัสสะ มุญจันตุ สัพเพ อะญาตกา สุขิตา โหตุ ทุกขัสสะ มุญจันตุ สัพเพ ปิตา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหตุ ทุกขัสสะ มุญจันตุ สัพเพ นักขัตตา สุขิตา โหตุ ทุกขัสสะ มุญจันตุ สัพเพ เตวา สุขิตา โหตุ ทุกขัสสะ มุญจันตุ สัพเพ อาจาริยูปัจจยา สุขิตา โหตุ ทุกขัสสะ มุญจันตุ สัพพะสัมปตินัง สะมิจฉันตุ โว สาธุ ถ้ากระทำตี้บ้านก็เอาเพียงเท่านี้ แต่ว่าตี้ยังวัดนะ อาจจะนอนวัดนอนวา ก็ได้วันทาหลวงต่อจากนี้นะครับ ท่านพระคุณเจ้าตี้เคารพนับถือครับ อันนี้ตี้เกล้ากระผมได้สูตรกรรมฐานนี้ อันเป๋นของโบราณอาจ๋ารย์ล้านนา ตี้ได้กระทำกั๋นในวัดในวา ในก๋านนอนวัดนอนวานะครับ แล้วก็มีไหว้พระสวดมนต์ แล้วก็มีก๋านสูตรกรรมฐาน เข้าสมาธิเป๋นเบื้องต้นนะครับ อันนี้เป๋นกิจกรรมตี้เฮาได้ทำกั๋นครับ ไหว้สาครับต้านเจ้าครับ เจ้า สาธุอนุโมทนาเด้อ โยมป้อโยมแม่ ครับ ขอกราบแทบไต้ไหว้สาเมตตาธรรมต้านเจ้าด้วยความเคารพอย่างสูงยิ่ง ขอความสุขความเจริญจงมีแก่ต้านญาติธรรมผู้มีจิตใจ๋ใฝ่ในธรรมะ สนใจ๋ในธรรม ศึกษาธรรมไปพร้อมๆ กั๋น ขอหื้อได้เกิดสติปัญญาญาณ ได้ฮู้ธรรม ถึงธรรม บรรลุธรรมทุกท่านทุกคนครับ ขอบพระคุณครับ สวัสดีครับ ทุกวันพุธเด้อเปิ้นหนาน ครับ ไหว้สาครับ เจ้า เอาอนุโมทนา โยมป้อโยมแม่ วันนี้ก็หมดเวลาพอดี นอนหลับฝันดีเด้อ ราตรีสวัสดิ์ เจริญพร